Hello everyone, welcome to Prerana, a daily MCQ series for APPSC and TGPSC groups aspirants. So as part of this particular series, we are going to continue with Indian polity. So Indian polity ki related MCQs aithe manam ippudu deal chestunnam. So daily, on the daily basis, Prerana lo bhaganga 12 questions untai anamata. ఈ 12 క్వశ్చన్స్ లో 10 నేను క్లాస్ రూమ్ లో డిస్కస్ చేస్తాను, అంటే వీడియోలో డిస్కస్ చేస్తాను. 2 క్వశ్చన్స్ వచ్చేసి మీకు హోంవర్క్ ఉంటుంది అనమాట. ఓకే, సో ఈ హోంవర్క్ క్వశ్చన్స్ ని కూడా నేను క్లాస్ రూమ్ లోనే, అంటే వీడియోలోనే నేను మెన్షన్ చేస్తాను. వాటిని విని వాటికి సంబంధించిన ఆన్సర్స్ ని ట్రై చేసి యూ నీడ్ టు కామెంట్ ఇన్ ది కామెంట్ బాక్స్. ఓకేనా? అండ్ ఆల్సో ఈ 10 క్వశ్చన్స్ కూడా నేను ఈ 10 క్వశ్చన్స్ డిస్కస్ చేసే ముందు ప్రతి క్వశ్చన్ చదివేసి మీకు పాజ్ చేసుకోమని చెప్తాను. సో యూ హ్యావ్ టు పాజ్ ద వీడియో అండ్ యూ హ్యావ్ టు ట్రై దట్ పర్టికులర్ క్వశ్చన్ ఆన్ యర్ ఓన్. ఓకే, అండ్ దెన్ యూ నీడ్ టు లిసన్ టు మై ఎక్స్ప్లెనేషన్. వీడియో మొత్తం చూసిన తర్వాత వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, అండ్ ఆల్సో మేక్ ష్యూర్ దట్ యూ సబ్స్క్రైబ్ టు దిస్ ఛానల్ అండ్ నోటిఫికేషన్ బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోద్దు, ఎందుకంటే మీకు మేము కొత్త వీడియో పెట్టిన నోటిఫికేషన్ అనేది అందుతుంది. ఓకే, సో విత్ దిస్ నోట్ లెట్స్ స్టార్ట్ ద వీడియో. సో లెట్ అస్ లుక్ ఎట్ ద ఫస్ట్ క్వశ్చన్. విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నాట్ కరెక్ట్ విత్ రిగార్డ్స్ టు the elections of the Lok Sabha, elections to the Lok Sabha. Statement A, the elections are on the basis of adult suffrage. The election commission is required to conduct the elections. The electoral rolls are prepared under the direction and control of the President of India. On the request of the election commission, the President is required to make available to the election commission such staff as may be necessary for discharging of its functions. Oksar try cheyandi question ni a particular ra స్టేట్మెంట్ నాట్ కరెక్ట్ అంటున్నాడు, ఒకసారి ట్రై చేయండి. ఓకే, ఐ హోప్ యూ పీపుల్ హ్యావ్ ట్రైడ్ ఇట్. సో ఆన్సర్ ఇస్ ఆప్షన్ సి అనమాట. ఎందుకు ఆప్షన్ సి అవుతుంది? అకార్డింగ్ టు ఆర్టికల్ 326, ఆర్టికల్ 326 ప్రకారం ఎలక్షన్స్ టు ది హౌస్ ఆఫ్ ద పీపుల్ అండ్ ద లెజిస్లేటివ్ అసెంబ్లీస్ ఆఫ్ ద స్టేట్స్ ఆర్ హెల్డ్ బేస్డ్ ఆన్ ది అడల్ట్ సఫరేజ్, అది కరెక్టే. అండ్ ఆర్టికల్ 324 ఏదైతే ఉంటుందో, so this is article 326 first statement. Article 324 edaithe undo it deals with the superintendence, direction and control of the elections to the to be vested by the election commission anamata. Okay, so the statement 3 anedi ante c option anedi tappu avutundi, endukante electoral rolls are prepared under the direction of the election commission which is stated under article 324 clause 1 and not under the direction and control of the president. So option c will be the wrong statement. And the question is itself about the wrong statement, kabatti option C will be the right answer. Okay, now let's go to question number 2. So the next question is, in which article of the Constitution of India was the provision for the reservation of the scheduled caste in the Lok Sabha made? Article 330, article 331, article 332 and article 333. Oksa try cheyandi question ni. So I hope you people have tried it. The right answer is option A, that is article number 330 anamata. Okay, reservation of seats for scheduled castes and scheduled tribes in the house of the people ante Lok Sabha lo article 331 article 330 lo valaki sambandhinchina reservation gurinchi untundi, whereas article 331 is about Anglo Indian communities gurinchi Lok Sabha lo untundi. Okay, so and article 332 edaithe undo it speaks about the reservation for the seats of the scheduled caste and scheduled tribes in the state legislative assemblies anamata. So article 330 emo Lok Sabha lo aithe, article 332 emo it is in the state legislative assemblies of the states. And article 333 is about representation of the Anglo Indian communities in the legislative assembly of the states. Okay, so manaku answer em avutundi ikkada, they have asked about scheduled caste and scheduled tribes and in the Lok Sabha, kabatti option A will be the right answer. Okay, now let's go to question number 3. So what is the quorum of the Lok Sabha in the relation to its strength? 1/3, 1/5, 1/11, 1/10. Oksa try cheyandi. So the right answer is option D, that is 1/10 anamata. The quorum is the quorum ante enti asalu, it is the minimum number of members required to present in the house before any transaction of any business is taking place. Okay, edaina business or edaina jarige mundu minimum number of members akkada undalsi untundi. Aa minimum number ne, aa minimum strength ne manam quorum anni pilustam anamata. So quorum dinchi article 100 clause 3 lo untundi anamata.
So the quorum to constitute a meeting of either house of the parliament is 1/10. అందుకే మనకేమవుతుంది 1/10 ఆఫ్ ద టోటల్ మెంబర్ ఆఫ్ ది హౌస్ ఉన్నప్పుడే ఏదైనా పర్టికులర్ మీటింగ్ అనేది హౌస్ ఆఫ్ ది పార్లమెంట్ లో జరుగుతుంది. అందుకే మనకు ఆన్సర్ డి ఇస్ ద రైట్ ఆన్సర్. అండ్ నెక్స్ట్ క్వశ్చన్ కి వెళ్లే ముందు, సో ఎవరికైనా ఈ పర్టికులర్ క్లాస్ యొక్క పీడిఎఫ్ కావాలి అని అంటే మన డిస్క్రిప్షన్ బాక్స్ లో టెలిగ్రామ్ ఛానల్ ఉంటుంది, మన టెలిగ్రామ్ ఛానల్ లింక్. అక్కడికి వెళ్ళినట్టయితే మన టెలిగ్రామ్ ఛానల్ లింక్ ని క్లిక్ చేసి యూ కెన్ గో దర్, యూ కెన్ హ్యావ్ ద పీడిఎఫ్ ఓవర్ దర్. ఓకే, మీకు అక్కడ యాక్సెస్ అనేది దొరుకుతుంది, పీడిఎఫ్ యాక్సెస్. ఓకే, అక్కడ మీకు ఈ వీడియోకి సంబంధించిన పీడిఎఫ్ ఉంటుంది. అండ్ ఆల్సో లాస్ట్ టూ క్వశ్చన్స్ నేను ఏవైతే మీకు హోంవర్క్ ఇస్తానో దానికి సంబంధించిన ఎక్స్ప్లెనేషన్ కూడా దొరుకుతుంది. ఓకే, నౌ లెట్స్ గో టు అనదర్ క్వశ్చన్. హూ ఇస్ ద లీడర్ ఆఫ్ ది లోక్ సభ? ప్రెసిడెంట్, ప్రైమ్ మినిస్టర్, స్పీకర్, నన్ ఆఫ్ ది అబౌవ్. ఒకసారి ట్రై చేయండి. ఓకే, ఐ హోప్ యూ పీపుల్ హ్యావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ ఆప్షన్ బి, దట్ ఈస్ ప్రైమ్ మినిస్టర్ అనమాట. సో దిస్ ఇస్ అకార్డింగ్ టు ఆర్టికల్ 75(1). So the prime minister will be appointed by the president, manaku telisinde. And the prime minister is the head of the council of ministers also, and the leader of the majority party also. Okay, and that person will act as a leader of the Lok Sabha also. But if prime minister is not a member of the Lok Sabha, okavela Lok Sabha ki member kaakapothe matram, he can actually nominate, that prime minister can nominate another minister. Evaraithe Lok Sabha lo ministers untara andulo nunchi okkalni nominate cheyachu as a leader of the హౌస్ అనమాట. ఓకే, సో ఫర్ ఎగ్జాంపుల్ మనము 14th లోక్సభలో తీసుకుంటే మన్మోహన్ సింగ్, ఓకే, వాజ్ అ మెంబర్ ఆఫ్ ద రాజ్యసభ అనమాట. ఓకే, అండ్ హీ వాజ్ అ ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా ఎట్ దట్ టైమ్, 14th లోక్సభ జరిగినప్పుడు. బట్ లీడర్ ఆఫ్ ది హౌస్ వాజ్ ప్రణబ్ ముఖర్జీ, ఎందుకంటే మనకి మన్మోహన్ సింగ్ వచ్చేసి మనకి రాజ్యసభ మెంబర్ కాబట్టి లోక్సభకి లీడర్ గా ఎవరిని పెట్టారు అని అంటే, ఎవరిని నామినేట్ చేశారు అంటే ప్రణబ్ ముఖర్జీ అనమాట. అందుకే మనకి ఇక్కడ ఏం ఆన్సర్ అవుతుందంటే, ఇక్కడ ఇచ్చిన ఆప్షన్స్ లో ప్రైమ్ మినిస్టర్ అవుతుంది. యాక్చువల్లీ అయితే ప్రైమ్ మినిస్టర్ ఆర్ ఎనీ అదర్ పర్సన్ హూ ఇస్ నామినేటెడ్ బై హిమ్, ఓకే, ఇఫ్ ఇస్ నాట్ ద మెంబర్ ఆఫ్ దట్ పర్టికులర్ హౌస్ అని చెప్పేసి కూడా రావచ్చు. ఆన్సర్ ఏమవుతుంది? ఆప్షన్ బి విల్ బి ది రైట్ ఆన్సర్. సో ద నెక్స్ట్ క్వశ్చన్ ఈజ్, ఇక్కడ విన్ అని ఉంది కదా, విన్ కాదమ్మా ఇది, విల్. విల్ ఇండియన్ లోక్ సభ స్పీకర్ ఇస్ నామినేటెడ్, chosen, elected or appointed. So ee four options lo edi lok sabha speaker ki sambandhinchi right one, oksa try cheyandi. So the right answer is option B anamata. Article number 93 prakaram the house of the people ante lok sabha edaithe untundo, so as soon as it may be, it will actually form aina ventane it will choose two members anamata. Okalu vachesi okalni lok sabha speaker ga choose chestuntaru, inkokalni lok sabha డెప్యూటీ స్పీకర్ గా చూస్ చేసుకోవడం జరుగుతుంది అనమాట. ఓకే, అండ్ సో ఆఫెన్ యాజ్ ఆఫీస్ బికమ్స్ వేకెంట్ ద హౌస్ షెల్ చూస్ అనదర్ మెంబర్ టు బి ది స్పీకర్ ఆఫ్ ద డెప్యూటీ స్పీకర్ యాజ్ ఇన్ ద కేస్ మేబీ. ఓకే, ఒకవేళ వేకెంట్ అయితే పొజిషన్ ఇంకొకరిని చూస్ చేసుకుంటారు. సో ఇక్కడ రైట్ ఆన్సర్ విల్ బి ఆప్షన్ బి అనమాట. ఓకే, నౌ లెట్స్ గో టు అనదర్ క్వశ్చన్. సో ద నెక్స్ట్ క్వశ్చన్ ఈస్ హూ డస్ ద స్పీకర్ ఆఫ్ ద లోక్సభ సబ్మిట్ హిస్ రెసిగ్నేషన్. ఓకే, ఇది రెసిగ్నేషన్, రెసిగ్నేషన్ టు అటార్నీ జనరల్ ఆఫ్ ఇండియా, ప్రెసిడెంట్ ఆఫ్ ఇండియా, డెప్యూటీ స్పీకర్ ఆర్ ద చీఫ్ జస్టిస్ ఆఫ్ ఇండియా. ఒకసారి ట్రై చేయండి క్వశ్చన్ ని. ఓకే, ఐ హోప్ యూ పీపుల్ హ్యావ్ రైట్ ఇట్. వన్ సెకండ్ ఆగండి. సో లెట్ ఇస్, ఇక్కడ రెసిగ్నేషన్ వస్తుంది. ఓకే, సో ద స్పీకర్ ఆఫ్ ద లోక్సభ సబ్మిట్స్ ద రెసిగ్నేషన్ టు ఎవర్ అని అంటే, ఓకే, ఆప్షన్ సి అవుతుంది మనకు ఆన్సర్, దట్ ఈస్ డెప్యూటీ స్పీకర్. స్పీకర్ ఆఫ్ ద లోక్సభ ఎట్ ఎనీ టైమ్ బై రైటింగ్ అండర్ ది హ్యాండ్ అడ్రస్ అండర్ ది హ్యాండ్ అండ్ సీల్ కెన్ సబ్మిట్ ద రెసిగ్నేషన్ లెటర్ టు ది డెప్యూటీ స్పీకర్ అనమాట. డెప్యూటీ స్పీకర్ కి రెసిగ్నేషన్ లెటర్ ని అందజేయచ్చు. సో దిస్ ప్రొవిజన్ హాస్ బీన్ మేడ్ యాజ్ పర్ ది ఆర్టికల్ నంబర్ 94(b). సో దీన్ని బట్టి రెసిగ్నేషన్ లెటర్ అనేది ఇవ్వచ్చు అనమాట. ఓకే, సో ఇట్ క్యాన్ బి డీలింగ్ విత్ ఓకే, ఈ పర్టికులర్ ఆర్టికల్ ఇట్ డీల్స్ విత్ ద వెకేషన్, రెసిగ్నేషన్, రిమూవల్ ఆఫ్ ద స్పీకర్, రిమూవల్ ఆఫ్ ద డెప్యూటీ స్పీకర్, వీటన్నిటి గురించి కూడా ఇదే ఆర్టికల్ మాట్లాడుతుంది. ఓకే, సో ఆప్షన్ సి అనేది రైట్ ఆన్సర్ ఫర్ దిస్ పర్టికులర్ క్వశ్చన్. సో నెక్స్ట్ క్వశ్చన్ కి వెళ్దాం. సో ద నెక్స్ట్ క్వశ్చన్ ఈస్ హౌ కెన్ ద స్పీకర్ ఆఫ్ ద లోక్ సభ బి రిమూవ్డ్ బై రెజల్యూషన్ ఆఫ్ లోక్ సభ పాస్ బై ద 2/3 మెజారిటీ ఆఫ్ మెంబర్స్ ప్రెసెంట్ బై రెజల్యూషన్ ఆఫ్ ద లోక్ సభ పాస్ బై మెజారిటీ ఆఫ్ ఆల్ ద మెంబర్స్ ఆఫ్ ది హౌస్ బై ప్రెసిడెంట్ ఆన్ ది అడ్వైస్ ఆఫ్ పిఎం నన్ ఆఫ్ ది అబౌవ్. ఒకసారి ట్రై చేయండి క్వశ్చన్ ని. సో ద రైట్ ఆన్సర్ ఇస్ ఆప్షన్ బి అనమాట.
Okay, so by resolution of the Lok Sabha passed by majority of all the members of the House, Speaker can be removed. So the procedure for the removal of the Speaker of the Lok Sabha, A article lo mention chestunnante, article number 94C, intaku mundu kuda nenu cheppanu previous question lo. Okay, 94, article 94 kindane manaki removal process gurinchi untundi. So Speaker gaani, Deputy Speaker gaani, they can actually remove from the office by resolution of the House of the people which is passed by majority of all then members of the House. Okay, majority of the members ane vaallu Lok Sabha lo pass chesthe vaallanu remove cheyabadtam anamata. Okay, so provided that no resolution shall be removed unless at least 14 days notice has been given to the Speaker of the intention to move the resolution. So ilanti resolution ni move chese mundu at least 14 days okay notice period ivvalanamata Speaker ki kachithanga. Okay, so ide paddhatilo manaki Deputy Speaker ni kuda remove cheyadam jarugutundi. So ikkada right answer vachesi manaku option B is the right answer. Okay, now let's go to another question. Regarding the office of the Lok Sabha Speaker, consider the following statements. He or she hold the office during the pleasure of the President. He or she need not to be the member of the House at the time of his or her election, but has to be the member of the House within 6 months from the date of his or her election. If she or he intends to resign, the letter of his or her resignation has to be addressed to the Deputy Speaker. So, which of these statements are correct? 1 and 2, only 3, 1, 2 and 3, none of the above. Okay, try again the question. So I hope you people have tried this particular question. So you could write the answer into chuddam. So you could aim at naru the he or she hold the office during the pleasure of the President and antunnaru. Okay, so basically idi wrong anamata. So pleasure of the President lo undadu, procedure anedi untundi, intaku mundu kuda chusam. So he or she need to be a member of the House at the time of his or her election, but has to be a member of the House within 6 months from the date of his or her election. Okay, has to become a member of the House. Okay, so ikkada manaki second statement anedi right anamata. The Speaker of the House of the people shall be chosen by the members of the Lok Sabha itself. So Lok Sabha lo unna members e Speaker ni choose chestuntaru, even Deputy Speaker ni choose chestuntaru, but that person will be removed from the office by the resolution passed by majority of all the members of the House anamata. Andaru kalisi members pass cheyalsi untundi. So second statement anedi wrong anamata. And if he or she intends to resign the letter, సో రెసిగ్నేషన్ లెటర్ ఎవరికి ఇస్తారని చెప్పాను, డెప్యూటీ స్పీకర్ కి ఇస్తారని చెప్పాను. సో ఇక్కడ ఒకే ఒక ఆన్సర్, ఒకే ఒక స్టేట్మెంట్ కరెక్ట్ ఉంది, దట్ ఈస్ ఆప్షన్ 3, ఐ మీన్ స్టేట్మెంట్ 3. సో స్టేట్మెంట్ 3 ఉన్న ఆప్షన్ ఏంటంటే ఆప్షన్ బి, కాబట్టి ఆప్షన్ విల్ బి ద బి అన్నమాట. ఓకే, బి ఇస్ ద రైట్ ఆన్సర్. So which one of the following statements regarding the office of the Speaker is correct? He holds the office during the pleasure of the President. He need not to be the member of the House at the time of his election, but has to become a member of the House within 6 months from the date of his election. He or she loses his office if the House is dissolved before the end of the normal tenure. If he intends to resign, the letter of his resignation is to be addressed to the Deputy Speaker. సో ఇచ్చిన స్టేట్మెంట్స్ లో ఏది కరెక్ట్, ఐ హోప్ మీరు ఇది ప్రాపర్ గా చేస్తారని అనుకుంటున్నాను, ఎందుకంటే ఇక్కడ ఉన్న స్టేట్మెంట్స్ ఆల్రెడీ మనం డిస్కస్ చేసుకున్నాం మోస్ట్ ఆఫ్ దెమ్. సో ట్రై చేయండి ఒకసారి. ఓకే, ఐ హోప్ యూ పీపుల్ హ్యావ్ ట్రైడ్ ఇట్. ద రైట్ ఆన్సర్ ఇస్ ఆప్షన్ డి. సో జస్ట్ నౌ హావ్ టోల్డ్ దట్ ఒకవేళ డెప్యూటీ స్పీకర్ ఓకే స్పీకర్ రెసిగ్నేషన్ చేయాలి, రిజైన్ చేయాలి అని అనుకుంటే రెసిగ్నేషన్ లెటర్ ని డెప్యూటీ స్పీకర్ కి ఇచ్చి రిజైన్ చేయొచ్చు. అండ్ హోల్స్ డ్యూరింగ్ ద ప్లెజర్ ఆఫ్ ద ప్రెసిడెంట్ కాదు అని చెప్పాను ఆల్రెడీ, దానికి ఒక ప్రొసీజర్ ఉంటుందని కూడా చూసాం. హీ నీడ్ టు బి అ మెంబర్ ఆఫ్ ది హౌస్ ఆఫ్ ది పార్లమెంట్ ఎట్ ద టైమ్ ఆఫ్ ది ఎలక్షన్, బట్ హ్యాస్ టు బికమ్, నీడ్ నాట్ అంటున్నాడు బట్ ఇది తప్పు. ఓకే, హీ హ్యాస్ టు బి ద మెంబర్. హీ లూజెస్ హిస్ ఆఫీస్ ఇఫ్ ద హౌస్ ఇస్ డిజాల్వ్ బిఫోర్ ది ఎండ్ ఆఫ్ ది నార్మల్ టెన్యూర్. నో, ఓకే, వెంటనే ఆఫీస్ అనేది ఓకే లూజ్ అవ్వడం అనమాట. ఓకే, నెక్స్ట్ మళ్ళీ వాళ్ళు కలుసుకునే వరకు కూడా అతని ఆఫీస్ కంటిన్యూ అవుతుంది. సో మనకి ఆన్సర్ ఏమవుతుంది అంటే ఆప్షన్ డి ఈజ్ ద రైట్ ఆన్సర్. ఓకే, so the next question is, which one of the following articles of the constitution provides that the speaker shall have and exercise a casting vote in the case of equality of votes? Article 99, Article 103, Article 100 and Article 102. So try cheyandi. So the option is option C anamata, Article 100. Article 100,
క్లాస్ వన్ ఏదైతే ఉందో ఆఫ్ ది కాన్స్టిట్యూషన్ ఇట్ ప్రొవైడ్స్ అ ప్రొసీజర్ ఫర్ ది ఓటింగ్ ఇన్ ది హౌసెస్ సో ఇక్కడ ఏమన్నారు విచ్ ఆఫ్ ది ఆర్టికల్ ఆఫ్ ది కాన్స్టిట్యూషన్ ప్రొవైడ్స్ ది స్పీకర్ షెల్ హ్యావ్ ఎక్సర్సైజింగ్ ఎ కాస్టింగ్ ఓట్ సో కాస్టింగ్ ఓట్ కి సంబంధించి మనకి ఆర్టికల్ 101 లో మెన్షన్ చేసి ఉంటుంది అన్నమాట ఓకే సో ద స్పీకర్ ఆర్ ఎనీ పర్సన్ హూ ఇస్ యాక్టింగ్ యాజ్ అ స్పీకర్ ఆర్ అ చైర్మన్ షెల్ హ్యావ్ అన్ ఓట్ ఇన్ ద ఫస్ట్ లైక్ దే విల్ నాట్ హ్యావ్ అన్ ఓట్ ఇన్ ద ఫస్ట్ ఇన్స్టెన్స్ సో ఫస్ట్ టైం ఏదైనా పర్టికులర్ మోషన్ పాస్ అయినప్పుడు అన్నా కానీ లేకపోతే ఏదైనా బిల్ పాస్ అయినప్పుడు ఏదైనా జరిగినప్పుడు ఫస్ట్ ఇన్స్టాన్స్ లో వాళ్ళు ఓటింగ్ చేసే రైట్ అనేది ఉండదు బట్ ఓన్లీ ఇఫ్ దర్ ఇస్ అ టై దట్ ఈస్ హ్యాపెనింగ్ దట్ పర్సన్ కెన్ ఓట్ అనమాట దాన్ని మనం కాస్టింగ్ ఓట్ అని అంటూ ఉంటాం సో అందుకే మనకి ఈ కాస్టింగ్ ఓట్ అనేది స్పీకర్ కు ఉంటుంది చైర్మన్ కి కూడా ఉంటుంది సో ఈ కాస్టింగ్ ఓట్ కి సంబంధించిన ఆర్టికల్ మనకి ఆర్టికల్ సి లో ఐ మీన్ ఆర్టికల్ 100 లో ఆప్షన్ సి లో మెన్షన్ చేసింది సో ఆప్షన్ సి విల్ బి ద రైట్ ఆన్సర్ ఫర్ దిస్ క్వశ్చన్ ఓకే అండ్ ఆర్టికల్ 96 ఏదైతే ఉంటుందో ఇట్ గివ్స్ అ డిఫరెంట్ ఎక్సర్సైజ్ ఆఫ్ కాస్టింగ్ ఓట్ బై ద స్పీకర్ అండ్ ఆర్టికల్ అకార్డింగ్ టు ఆర్టికల్ 96(2) ద స్పీకర్ షెల్ హ్యావ్ రైట్ టు కాస్ట్ ఓట్ ఇన్ ద ఫస్ట్ ఇన్స్టాన్స్ ఆన్ ద క్వశ్చన్ ఆఫ్ రెజల్యూషన్ ఫర్ ద రిమూవల్ బట్ నాట్ ఇన్ ద కేస్ ఆఫ్ ఈక్వాలిటీ ఆఫ్ ది ఓట్స్ సో ఒకవేళ రిమూవల్ మోషన్ ఉంటే మాత్రం సో ఒకవేళ స్పీకర్ ని రిమూవ్ చేసే మోషన్ ఉంటే మాత్రం ఫస్ట్ టైం లో ఓట్ చేయొచ్చు ఫస్ట్ ఇన్స్టాన్స్ లో ఓట్ చేయొచ్చు స్పీకర్ బట్ ఈక్వాలిటీ ఆఫ్ ఓట్స్ ఉన్నప్పుడు స్పీకర్ కి కాస్టింగ్ ఓట్ అనేది ఉండదు దాని గురించి ఆర్టికల్ 96 లో మెన్షన్ చేసి ఉంటుంది అనమాట ఓకే సో ఆర్టికల్ 100(1) లో కాస్టింగ్ ఓట్ గురించి ఉండే ఓన్లీ ఇన్ వన్ సచ్ సిచ్యువేషన్ కాస్టింగ్ ఓట్ అనేది ఉండదు అది ఆర్టికల్ 96 లో ఉంటుంది ఆ సిచ్యువేషన్ ఏంటంటే ద రిమూవల్ మోషన్ ఆఫ్ ద స్పీకర్ ఇట్సెల్ఫ్ ఓకే సో దిస్ విల్ బి ద ఫైనల్ క్వశ్చన్ సో దట్ వీ హావ్ డిస్కస్ ఇన్ ద క్లాస్ సో ఆప్షన్ సి విల్ బి ద రైట్ ఆన్సర్ సో ఐ హోప్ మీకు ఈ క్వాలిటీ ఆఫ్ ద క్వశ్చన్స్ నచ్చుతున్నాయని అనుకుంటున్నాను సో మీరు ఏదైనా టెస్ట్ సిరీస్ లో జాయిన్ అవ్వాలి అనుకుంటే 6305955321 అనే నంబర్ కి కాల్ చేసి యూ కెన్ ఎన్రోల్ ఇన్ టు ద కోర్సెస్ దట్ యూ వాంటెడ్ టు ఎందుకంటే సో క్వాలిటీ ఆఫ్ ద క్వశ్చన్స్ చూసారు సో ఈ పర్టికులర్ క్వశ్చన్స్ ఫ్రేమ్ చేయడంలో చాలా టైం తీసుకుంటున్నాం ఓకే వీ వాంటెడ్ యూ టు గెట్ ప్రాక్టీస్డ్ of the different type of questions so almost all kind of questions ni add cheyadan try chestunnam right ways em em unnai match the followings em em unnai statement wise questions one liner questions all of them we are including 50% alantive aithe 50% koncham directly ala manam anni mixed questions manam frame chestunnam same way lo manaki original question paper kuda alane untundi kada mixed of the easier ones the one liner ones the mixed statements and also అసెప్షన్ అండ్ రీజనింగ్ స్టేట్మెంట్స్ ఇలా మిక్స్డ్ క్వశ్చన్స్ అనేవి ఉంటాయి సో ఇప్పుడు మనం ఏదైతే యూట్యూబ్ సిరీస్ రన్ చేస్తున్నాము సేమ్ వే టెస్ట్ సిరీస్ కూడా ఉంటుంది విత్ మోర్ క్వాలిటీ ఓకే అందుకే నేను ఏమంటున్నాను అంటే ఎవరికైనా జాయిన్ అవ్వాలి గ్రూప్ టూ కి కానీ ఏపీఎస్సి వాళ్ళ గ్రూప్ టూ కి కానీ దేనికైనా జాయిన్ అవ్వాలి అంటే ఈ పర్టికులర్ నెంబర్ కి కాల్ చేసి యూ కెన్ యాక్చువల్లీ ఆస్క్ ఫర్ ద కోర్స్ దట్ యూ వాంటెడ్ టు జాయిన్ ఓకే అలా మీరు అడ్మిషన్ అనేది తీసుకోవచ్చు ఓకేనా సో నౌ లెట్స్ గో టు హోంవర్క్ క్వశ్చన్స్ సో హోంవర్క్ క్వశ్చన్ నెంబర్ 1 ఈజ్ కొంచెం ఈజీ క్వశ్చన్ ని మేము ఫ్రేమ్ చేయడం జరిగింది ఇక్కడ ఖచ్చితంగా మీరు ఆన్సర్ చేయాలి అని ద ఫస్ట్ ఫీమేల్ స్పీకర్ ఆఫ్ ద లోక్సభ ఇస్ విజయలక్ష్మి పండిత్ సుచేత కృపాలిని ఓకే తారకేశ్వరి సిన్హా మీరా కుమార్ ఒకసారి ట్రై చేసి ఏది మీరు రైట్ ఆన్సర్ అనుకుంటున్నారో కామెంట్ చేయాల్సి ఉంటుంది అనమాట ఓకే సో దిస్ విల్ బి ద ఫస్ట్ హోంవర్క్ నౌ లెట్స్ గో టు సెకండ్ హోంవర్క్ క్వశ్చన్ So, who among the following was the first tribal speaker of the Lok Sabha? So, J.V. Mavlankar, G.M.C. Joshi, Manohar Joshi, P.A. Sangma. ఈ ఫోర్ ఆప్షన్స్ లో మీదే రైట్ ఆన్సర్ అనుకుంటున్నారో ట్రై చేసి కామెంట్ చేయండి ఓకేనా సో దీస్ ఆర్ ద టూ క్వశ్చన్స్ ఆఫ్ ది హోంవర్క్ ఓకే సో ఇదన్నమాట ఈరోజు వీడియో ఓకే ఈ రోజు వీడియోలో కొంచెం ఈజియర్ కైండ్ ఆఫ్ క్వశ్చన్స్ ఏ ఉన్నాయి బట్ కైండ్లీ పార్టిసిపేట్ ఇన్ ఆల్ ద వీడియోస్ ఓకే ప్రతి వీడియోలో ప్రతి క్వశ్చన్ ని మీరు బ్రెయిన్ స్టార్మ్ చేయండి డెఫినెట్ గా ఈ సిరీస్ అనేవి మీకు ఇట్ ఈస్ గోయింగ్ టు హెల్ప్ యూ ఇన్ ది ఎగ్జామ్ డెఫినెట్ గా ఓకే సో నెక్స్ట్ క్లాస్ లో మళ్ళీ కలుద్దాం అంటిల్ దెన్ టేక్ కేర్ బై బై అండ్ కీప్ స్మైలింగ్